폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환, 5년 생존율 43%, 10년 생존율 15%의 위험한 턱발성 폐섬유증으로 고통받고 계시다면 폐섬유 시술탕과 숨참 시술탕에 도움을 청하십시오. 턱발성 폐섬유증에 대해 서울대학교 병원 홈페이지에 기재된 내용의 일부입니다. 진단 후 5년 생존율은 43%, 10년 생존율은 15% 정도로 좋지 않으며 비록 많은 연구가 시행되고 있지만 현재까지 생존율을 향상시킨 치료 방법이 없다. 비특이성 간질성 폐렴, NSIP, 턱발성 기질화 폐렴, COP 등의 다른 간질성 폐질환이 적절히 치료되면 비교적 경과가 좋은 것을 고려해 볼 때 간질성 폐질환 중에서도 병의 경과가 안 좋은 병이라고 할 수 있다. 가장 흔한 사망 원인은 호흡부전 39%과 심장질환 27%이며 그 외에 폐암, 폐색전증, 폐렴 등이 있다. 고령이거나 남성인 경우 혹은 진단 당시 폐기능이 안 좋거나 조직검사에서 섬유화 세포 집단 등이 많을 경우 예후가 더 좋지 않다. 턱발성 폐섬유증의 경과와 합병증에 대해서 간략하게 기술이 잘 되어 있습니다. 사망률 1위에 암 중 가장 생존율이 낮다고 알려진 폐암의 경우에는 폐암 1기의 5년 생존율은 80%, 폐암 2기의 5년 생존율은 60%, 폐암 3기의 5년 생존율은 30%, 폐암 4기의 5년 생존율은 10% 정도입니다. 따라서 턱발성 폐섬유증의 5년 생존율 43%는 폐암 1기의 5년 생존율 80%, 폐암 2기의 5년 생존율 60%보다도 낮습니다. 특히 턱발성 폐섬유증의 10년 생존율 15%는 폐암의 10년 생존율 22.5%보다도 낮습니다. 즉, 턱발성 폐섬유증은 생존율이 가장 낮다고 알려진 폐암보다도 위험한 질환입니다. 다국적 제약회사의 노력에도 불구하고 턱발성 폐섬유증으로 고통스러우시다면 폐섬유 시술탕과 숨참 시술탕에 근원적 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.